తొందరగా పదరా, ఎవరిని చూస్తారు? త్వరగారి కట్టుబాటు తెలిసి కూడా ఈ కొడుకును చదివించడానికి పట్టణం తీసుకెళ్తున్నామంటారా? ఎంత ధైర్యం రా నీకు! మనమంతా పేదోళ్ళంరా, కనీసం మన పిల్లలన్న చదివించుకుని ఆడబస్సులన్న బాగు చేసుకుందాంరా. మాకే నీతులు చెబుతామంటారా? ఎట్టి ఇందు మూలంగా 50 మందికి తెలియజేయింది ఏమనగా, ఊరి కట్టుబాటును ధిక్కరించిన నేరానికి నారాయణ గ్యామదేవత గుడి దగ్గర ఇచ్చారెత్తున్నారు కాబట్టి పల్లె జనమంతా గుడికాడికి రావలసిందో. ఓం శక్తయ నమః, ఓం క్రీం శక్తయ నమః, ఓం శక్తి, ఓం క్రీం దుర్గాయ నమః, ఓం శక్తి, ఓం శక్తి. అందరూ జాగ్రత్తగా వినండి, మన సర్వారాయుడు గ్రామ కాపురస్తుడైన ఈ నారిగాడు మన గ్రామదేవత సాక్షిగా వాడి పెళ్లి సందర్భంగా మన దొరగాడి దగ్గర 2000 రూపాయలు అప్పుగా తీసుకున్నాడు. అవ్వదు, నేను తీసుకుంది 200లేనండి. రంకెలు వేస్తే అంకెలు మారబోయ్, కొంకెలు విరుగుతాయి. అయ్యా, సత్య ప్రమాణకంగా ఆ దేవతను దొట్టే చెప్తున్నానయ్యా. పండుకుపోయిండ్రా. అంతేకాదు, ఆ బాకీ తీరే వరకు వాడితో పాటు వాడికి పుట్టబోయే బిడ్డకి 5వ సంవత్సరం రాగానే దొరగారి గురువులో పనికి పెడతానని నోటు కూడా రాసిచ్చాడు. రాసిన మాట తప్పి దొరగారి బాకీ తీరకుండా ఎవ్వరూ చదువుకోవటానికి వీల్లేదు అన్న మన గ్రామ కట్టుబాటును కూడా తప్పి కుర్రాడికి 10 ఏళ్ళొస్తున్నా పల్లోలు పంపించకుండా పట్టణం చదువుల కోసం పారిపోతూ పట్టుపడ్డాడు. అటువంటి ఘోరాతి ఘోరమైన తప్పు చేసిన ఈ నారిగాని విచారించడానికి మనమందరం ఈ రోజు ఇక్కడ సమావేశం అయ్యాం. దొరా దొరా దొరా, ఇది అన్యాయం దొరా. నేను మీ కారు తీసుకుంది 200లేగా దొరా. ఆ బాకీ తీర్చడానికి నా బతుకంతా బలి చేసుకుంటూనే ఉన్నాను. నా కొడుకు 4 అక్షరముక్కలు నేర్పాలి కూడా తప్పో దొరా. తప్పో ఒప్పో చెప్పాల్సింది నువ్వు నేను కాదో. మన గ్రామ దేవత, నువ్వు గనక నిర్దోషి అయితే ఆ దేవత కరుణిస్తుంది, దోషివైతే భక్షిస్తుంది. సర్వారాయుడు గారు, నారాయ తప్పు చేసినా చేయకపోయినా వాడు మీ దగ్గర పాలేరుగా బ్రతుకుతున్నవాడు. వాడి బిడ్డ భవిష్యత్తు కోసం వాడు ఆరాటపడటం తప్పు కాదేమోనని. అంటే నేరం నాదేనంటావా? ఈ ఊరికి ఆచారాలు కట్టుబాట్లు నేర్పి వాటిని పకడ్బందీగా అమలు చేస్తూ వస్తున్నా, నా మీదనే అనుమానం వచ్చింది కాబట్టి ఈ నారిగాడి కన్నా ముందు దేవత తీర్పు కోసం నేనే ముందు వెళ్తాను. చూడండిరా చూడండిరా, మూర్ఖ శిఖామణులారా, మన దొరగారు నిర్దోషి కాబట్టి మన గ్రామ దేవత కరుణించి దండవేసి మరీ పంపించిందిరా. శివయ్య, ఈ నారిగాని గుళ్ళకు తీసుకెళ్ళో.